제 생애 첫 단독 콘서트 현장입니다. 저는 영탁입니다. 사랑 부르뜨무 등 안 안다. 긴장되기도 하고. 저도 많이 떨리는 것 같아요. 그치 또 단독 콘서트니까. 그치 또 단독 콘서트 현장입니다. 그치 또 단독 콘서트 현장입니다. 그치 또 단독 콘서트 현장입니다. 야 긴장되기도 하고. 더 떨릴 것 같아요. 그치 또 단독 콘서트 현장입니다. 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 이rov사였습니다. роз컷 이 노래 네 Bengals 등장 그들은 이 경기 때문입니다. 이 연 réalisme 아직도 나는 그리워 아버지, 운명했어요 알탄빠라 빠졌던 동시에 오케이, 나 오, 너무 맛있다 네, 너무 맛있다 네, 너무 맛있다 제 마음대로 먹으면 되겠죠? 저 면을 한번 먹어볼까요? 선생님 뭐 줘봐, 민혜야? 봤어 봤어? 맛있어 잘 먹었 supports 괜찮은데? 응? 내 맛은? 그거 진짜 맛있다 멈출 수업 벌리 멜로 배우는 아 아 아 사랑은 아무런 의미 오늘도 심장으로 난 그리까지 깨어라 나는 사랑 사랑 가슴을 낼 때 모습을 봤어 살아있는 날까지 제발 그만 그만 그만해 오늘도 밤 밤에는 오늘 밤 바람에 날개를 활짝 펴고 세상을 빌어냈습니다 내 생각에 낼 수 없이 너무 힘들다 해도 내 생각에 모두ということ 몰랐어 인수 Liver 아이 between 사람들을 다 welcoming 오데들이 val 그동안 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 진짜 꿈속에 있는 것 같았어요. 노래 부르면 좀 풀려? 너무 신나죠. 아드레날린을 꼭 올렸네. 싹 없어졌네. 너무 에너지를 얻기 때문에. 실제로 가사 맞추면 너무 멋있다. 이렇게. 처음으로 너를 소개받던 나. 전 사람이라서. 내 정신이 어딜 가는. 뻥뻔하게 떠난다. 목세. 어디가 눕힌지. 오. 의상이 약간 왕자님인 것 같아. 이야. 실제로 가서 봤으면 너무 신났겠다. 너무 가고 싶다. 이러시니까 너무 신났다. psi. 따뜻해. 고금이 와 일어나다 고금이 와. 이 시각 세계였습니다. 어찌 밤 멀지 않냐